감마장작 화덕 소금구이 닭을 주문해 보았습니다. 이렇게 두 팩이 들어 있었어요. 근데 한 팩은 진공이 풀려져서 왔더라고요. 그래서 전자레인지 용기에다가 넣어서 돌려봤습니다. 돌려서 제가 맛을 보았는데 약간 짭짤하니 담백한 맛이네요. 숯불 불맛도 조금 나는 것 같고 또 담백하고 간도 되어 있고 느끼한 맛은 없는 것 같아요. 느끼한 맛은 없고 화덕에다 구운 그 맛, 그 맛 자체입니다. 담백하고 아주 그냥 간간하니 맛있습니다. 그래서 두 팩이 이렇게 왔습니다. 고맙습니다.